హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు రైతు మార్కెట్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, మీరు ఇప్పుడు చూస్తున్న వీడియోలో ఒక ప్యారెట్ బీక్ అండ్ లాంగ్ టైల్కి సంబంధించిన పుంజు ఇన్ఫర్మేషన్ వీడియో అయితే వచ్చింది ఫ్రెండ్స్. అలాగే ప్రతి వీడియోలో కూడా చెప్తూ ఉంటాము, కొనేవాళ్ళు కానీ అమ్మేవాళ్ళు కానీ పూర్తి జాగ్రత్తలు తీసుకోండి మీరు. అలాగే మన ఛానల్లో మీరు కూడా వీడియో అప్లోడ్ చేయాలి అనుకుంటే మీరు వీడియో మొదట్లో చూసిన నెంబర్కి వివరాలు పంపించండి. అలాగే మీరు ఇప్పుడు చూస్తున్న వీడియోలో వచ్చి రసంగి కలర్ పుంజు అయితే వచ్చింది చూడండి. మంచి లావు ముక్కు క్వాలిటీ అండ్ లాంగ్ టైల్కి సంబంధించిన పట్టా పుంజు ఫ్రెండ్స్. ఇది 8 నెలలు వయసు ఉంటుందంట, 8 months ఏజ్ ఉంటుందంట పుంజుకి. బరువు వచ్చి 3 kgలకి కాస్త దగ్గరగా వెయిట్ అయితే బరువు అయితే ఉంటుంది అంటున్నారు. అలాగే పుంజు వచ్చి 25 అంగుళాలు అయితే ఉంటుందంట ఫ్రెండ్స్. ధర వచ్చి అన్నగారు 6,500 రూపాయలుగా చెప్తున్నారు. మిగతా వివరాలు ఒకసారి మీరు అన్నగారితో అడగండి. చిరునామా వచ్చి ఇది కడప జిల్లా నుంచి వచ్చింది, కడప డిస్టిక్, ప్రొద్దుటూరు మండలం, ప్రొద్దుటూరు టౌన్. రవాణా సౌకర్యం కూడా అవకాశం ఉన్నంత వరకు చేయగలరు. నచ్చిన వాళ్ళు ఒకసారి మిగతా వివరాల కోసం అన్నగారికి సంప్రదించండి ఫ్రెండ్స్. థ్యాంక్ యూ.